గ్రేటర్ హైదరాబాద్ కు భవన నిర్మాణ వ్యర్థాలు పెద్ద సమస్యగా మారాయి. నాలాలు, చెరువుల్లో భవన నిర్మాణ వ్యర్థాలు భారీగా పోగవుతూ ఉండటం స్వచ్ఛ హైదరాబాద్ నినాదానికి తూట్లు పొడుస్తోంది. దీంతో వ్యర్థాలకు చెక్ పెట్టడానికి జీహెచ్ఎంసీ వినూత్న విధానం తీసుకొస్తోంది. వ్యర్థాలని రీసైక్లింగ్ ద్వారా తిరిగి ఉపయోగించేందుకు ప్లాంట్లను ఏర్పాటు చేస్తోంది. వ్యర్థాల రీసైక్లింగ్ కు సంబంధించి మా సీనియర్ కరెస్పాండెంట్ సత్యనారాయణ అందిస్తోన్న గ్రౌండ్ రిపోర్ట్. ఢిల్లీ, అహ్మదాబాద్, నాగపూర్ తర్వాత హైదరాబాద్ నగరంలోనే భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్ అనేది ఏర్పాటు చేస్తున్నారు. ప్రస్తుతం మనం జీడిమెట్లలో ఉన్న భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్ చూస్తున్నాం. పైనుంచి ఇక్కడ భవన నిర్మాణ వ్యర్థాలు అయితే ఇక్కడ నగర నలుమూల నుంచి కూడా భవన నిర్మాణ వ్యర్థాలన్నీ కూడా లారీల ద్వారా తీసుకొచ్చి అక్కడ వేస్తూ ఉంటారు. దాని నుంచి అదంతా కూడా డివైడ్ అవుతూ అవన్నీ కూడా ముక్కలు ముక్కలు అవుతూ వివిధ స్టేజ్లుగా వెళ్తూ ఈ మెటీరియల్ అంతా కూడా మళ్ళీ అది నిర్మాణాల కోసం వాడేందుకు వీలుగా ఇవన్నీ కూడా చేస్తున్న పరిస్థితి కనిపిస్తుంది. దీని గురించి మాట్లాడడానికి శ్రీనివాసరెడ్డి గారు ఉన్నారు. చెప్పండి సార్, అసలు యాక్చువల్గా ఎట్లా భవన నిర్మాణ వ్యర్థాలు అనేది రీసైక్లింగ్ చేసే ఆలోచన ఎందుకు వచ్చింది? ఇప్పుడు వ్యర్థం అనేది ఏది కూడా వ్యర్థం కాదు, వృధా కాదు, మనం చూసేదాన్ని బట్టి ఉంటుంది. కాబట్టి ఇప్పుడు మనం ఒక బిల్డింగ్ కట్టాలంటే అవసరమయ్యే ఈ కంకర కానీ ఇసుక కానీ ఎంతెంత కష్టంగా ఉంటుంది, ఎక్కడెక్కడి నుంచి తీసుకొచ్చి దాని వల్ల చాలా న్యాచురల్ రిసోర్సెస్ వేస్టేజ్ అనేది జరుగుతుంది. కాబట్టి ఈ కూలగొట్టిన తర్వాత సింపుల్గా తీసుకెళ్ళి ఎక్కడో పడేయటము చెరువుల్లో, నాలాల్లో అనేది రెండు రకాలుగా పర్యావరణానికి నష్టం చేసినట్లు అవుతుంది. కాబట్టి దాని నుంచి మళ్ళీ ఈ కంకరని ఇసుకని వేరు చేయగలిగితే దట్ ఈస్ డీకన్స్ట్రక్షన్ అంటాము. కట్టేటప్పుడేమో కంకర ఇసుకని సిమెంట్తో కలిపేసి చేసినప్పుడు కన్స్ట్రక్షన్ ఎలా అంటున్నామో దాన్ని క్రష్ చేసి మళ్ళీ దాన్ని విడగొట్టి రీయూజ్కు వాడుకోవడాన్ని డీకన్స్ట్రక్షన్ అంటాము. సో ఆ విధంగా చేయడం ద్వారా చాలా వరకు నేచురల్ రిసోర్సెస్ని కాపాడుకోవచ్చు. మనం చాలా గుట్టలు, కొండలు పలగొట్టేదాన్ని కొంత తగ్గించవచ్చు. తర్వాత ఇసుక ఎట్లా పడితే అట్లా నదులలో నుంచి తీస్తున్నారు, దానివల్ల కూడా పర్యావరణానికి, గ్రౌండ్ వాటర్కి నష్టం జరుగుతుంది. సో ఆ విధంగా డీకన్స్ట్రక్షన్ అయినప్పుడు కూలగొట్టిన తర్వాత ఉన్న మెటీరియల్ని మనం తీసుకొచ్చి లారీ నుంచి ఎప్పుడైతే ఆ హూపర్లో పడేస్తాడో ఆ హూపర్లో పడేసిన తర్వాత ఫస్ట్ అది క్రషింగ్ జరుగుతుంది. ఆ క్రషింగ్ జరిగేటప్పుడు ఏంటంటే దుమ్ము లేకుండా ఉండేందుకు మనము వాటర్ స్ప్రేయింగ్ జరుగుతూ ఉంటుంది కంటిన్యూస్గా. సో దిస్ ఈజ్ కాల్డ్ వెట్ ప్రాసెసింగ్ టెక్నాలజీ. అంటే కంప్లీట్ అండర్ సబ్మెర్జ్డ్ వాటర్లో సబ్మెర్జెన్స్ జరిగి క్రషింగ్ జరుగుతుంది, సపరేషన్ జరుగుతుంది, సీవింగ్ జరుగుతుంది అన్నీ కూడా. కాబట్టి ఫస్ట్ అక్కడ క్రష్ అయిన తర్వాత ఆ కన్వేయర్ ద్వారా క్రష్ అయిన మెటీరియల్ అంతా కూడా ఆ కన్వేయర్ ద్వారా స్టెప్ బై స్టెప్ వచ్చేసి మీకు రకరకాల ఫిల్టరేషన్, ఇంకా సన్నగా ఉండే ఇసుక అది వేరే వైపుగా వెళ్ళిపోతుంది. ఆ విధంగా మొత్తము 6 రకాలుగా 6 స్ట్రీమ్స్లో ఇది సపరేట్గా అంతా మెకానికలే. డైరెక్ట్గా ఈ కన్వేయర్ ద్వారానే 6 రకాలుగా 6 కన్వేయర్ల మించి వెళ్ళిపోయి అక్యుములేట్ అవుతుంది. ఆ తర్వాత దాన్ని మనం సపరేట్గా యూజ్ చేసుకుంటారు. సో అక్కడ చూస్తే మనకు మెటల్ ఏదైతే ఉందో రాళ్ళు, కంకర అనేది 20 mm కంటే ఎక్కువ సైజు ఉండే కంకర, దాంట్లో కొంత బ్రిక్స్ అలాంటివి కూడా కలిసి ఉండే అవకాశం ఉంటుంది. అవి సపరేట్ చేస్తారు. 20 mm కన్నా తక్కువ ఉండే కంకర దాన్ని డైరెక్ట్గా మెటల్ కింద వాడుకోవచ్చు. తర్వాత ఇసుక కూడా 2 రకాల ఇసుక, ఒకటి కోర్సు సైజు, తర్వాత రెండోది ఫైన్ సైజు, 2 రకాల ఇసుక కూడా సపరేట్గా పడుతుంది. అది అంతా డ్రై చేసిన తర్వాత మనము మళ్ళీ రీకన్స్ట్రక్షన్కి వాడుకోవచ్చు. అంటే ఇప్పుడు మామూలుగా ప్రతిరోజు ఎంత భవన నిర్మాణ వ్యర్థాలు హైదరాబాద్ నగరంలో పోగవుతూ ఉంటాయి, వాటి పరిస్థితి ఏంటి? ఇప్పుడు మనకు సుమారుగా 2000 టన్నులు రోజుకి వస్తాయి అన్న ఉద్దేశంతో మనము 4 ప్లాంట్లకు ప్లాన్ చేశాము. ఒక 500 టన్నుల కెపాసిటీ తోటి ఇచ్చి 4 ప్లాంట్లు ప్లాన్ చేశాము. అయితే గత సంవత్సర కాలంగా మనము సేకరిస్తున్న వ్యర్థాల యావరేజ్ చూసుకుంటే 1200 నుంచి 1300 టన్నులు మనకు రోజుకు వస్తుంది. ఇప్పుడు మరి మామూలుగా ఈ నగరవాసుల నుంచి భవన నిర్మాణ వ్యర్థాలకు ఎంత ఛార్జ్ చేస్తారు మీరు? మనకు ఒక టన్ను భవన నిర్మాణ వ్యర్థాలు సేకరించడానికి టెండర్లో రామ్కి వాళ్ళు వేసిన రేటు 342 రూపాయలు వేశారు. సో అది ఎవరైతే బిల్డింగ్ ఓనర్ ఉంటారో
వాళ్ళు బిల్డింగ్ కూలగొట్టుకొని మళ్ళీ కట్టుకోవాలనుకున్నప్పుడు వాళ్ళ బిల్డింగ్ ఓనర్ నుంచి వసూలు చేస్తాము. ఒకవేళ అక్కడ ఇక్కడ ఎవరైనా రిపేర్లు చేసుకునే వాళ్ళు రోడ్ల మీద పడేసింది ఏమైనా ఉంటే మాత్రం అది సాధ్యమైనంత వరకు దాన్ని తగ్గించడానికి కట్టడి చేయడానికి జిహెచ్ఎంసీ ఎన్ఫోర్స్మెంట్ పనిచేస్తుంది. ఇంకా కూడా అక్కడ ఇక్కడ మిగిలిపోయిన ఏమన్నా ఉంటే వాటికి జిహెచ్ఎంసీ పే చేస్తుంది అన్క్లెయిమ్డ్ వేస్ట్ కింద. జీడిమెట్లది ఇప్పుడు ఇక్కడ ప్లాంట్ సిద్ధంగా ఉంది, ట్రయల్ రన్ నడుస్తుంది. నెక్స్ట్ ఫతుల్లాగూడలో కూడా ఇప్పుడు ప్లాంట్ కన్స్ట్రక్షన్ స్టార్ట్ చేస్తున్నారు. అది అయిన తర్వాత ఇంకో 2 వైపులా సిటీకి స్థలాల సేకరణ పూర్తి కాలేదు. ఒకటి కొత్వాలగూడ వైపు, రెండోది నార్త్ జోన్ వైపు ప్లాన్ చేస్తున్నాము. అది అవగానే ఇంకో 2 ప్లాంట్స్ కూడా వస్తాయి. భవన నిర్మాణ వ్యర్థాలు అనేది ప్రతిరోజు దాదాపు 2000 మెట్రిక్ టన్నుల వరకు నగర వ్యాప్తంగా కూడా పోగవుతున్న పరిస్థితి కనిపిస్తుంది. వీటిని పూర్తిగా రీసైక్లింగ్ చేసి ఈ భవన నిర్మాణ వ్యర్థాలను మిగతా కన్స్ట్రక్షన్స్ కోసం కూడా ఉపయోగించేందుకు వీలుగా ఈ రీసైక్లింగ్ అనేది ఉపయోగపడుతుందని అధికారులు చెప్తున్నారు. గ్రేటర్ హైదరాబాద్ వ్యాప్తంగా నలుమూలల 4 భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్లు ఏర్పాటు చేయబోతున్నారు. జీడిమెట్లతో పాటు జవహర్ నగర్, పత్తులగూడ, అలాగే కోత్వాలగూడలో ఈ రీసైక్లింగ్ ప్లాంట్లు ఏర్పాటు చేస్తున్న పరిస్థితి కనిపిస్తుంది. ప్రస్తుతం మనం విజువల్లో చూస్తున్నాం. అయితే ఎక్కడైతే భవన నిర్మాణాలకు సంబంధించి ఎక్కడైతే ఇల్లు కూలగొడతారో ఆ వ్యర్థాలన్నీ కూడా డీసీఎంల ద్వారా అలాగే లారీల ద్వారా ఈ ప్లాంట్కు తీసుకొస్తుంటారు. అదంతా కూడా పైన పెద్ద డబ్బా ఉంటుంది, ఆ డబ్బాలో వేస్తారు. వేసిన తర్వాత స్టెప్ బై స్టెప్ అదంతా కూడా డివైడ్ అవుతూ ముందుకు సాగుతూ ఉంటుంది. ఎక్కడికక్కడ అది డివైడ్ చేస్తున్న పరిస్థితి కనిపిస్తుంది. ప్రస్తుతం మనం విజువల్లో చూస్తున్నాం. ఇలా అది ఇసుకతో పాటు ఈ చిన్న చిన్న కంకర కూడా ఈ భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్లో మనకు రెడీ అవుతుంటుంది. ఈ వీటినే మళ్ళీ మనం ఇతర నిర్మాణాలకు కూడా యూజ్ చేసుకునేందుకు వీలుగా ఇవన్నీ కూడా క్రష్ చేస్తూ ఇవన్నీ కూడా సిద్ధం చేస్తున్న పరిస్థితి కనిపిస్తూ ఉంది. అయితే ఏది కూడా వృధా కాదు, వృధా అనే వస్తువే ఉండదు, ప్రతిదీ కూడా ఉపయోగానికి అనువుగా ఉంటుంది అని చెప్పేందుకు ఈ భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్ ద్వారా మనకు తెలుస్తుంది. దీని గురించి మాట్లాడడానికి ఇక్కడ ఇంజనీర్లు ఉన్నారు. ఇదైతే రీసైక్లింగ్ చేసిన ఈ మెటీరియల్ అంతా కూడా దేనికి వాడతారు? ఈ మెటీరియల్ మనము సివిల్ కన్స్ట్రక్షన్స్కి వాడచ్చు. మనము ఇప్పుడు వర్జిన్ మెటీరియల్ ఏదైతే మనము న్యాచురల్ సోర్సెస్ నుండి తెస్తామో 20 mm మెటల్ కాంక్రీట్లో మిక్సింగ్ జరుగుతుందో ఇన్ దాట్ ప్లేస్ మనం ఈ మెటల్ యూజ్ చేయవచ్చు. ఇది కూడా సేమ్ సైజ్ 20 mm to 8 mm సైజ్ ఉంటుంది. అండ్ మనం న్యాచురల్ సోర్సెస్ నుండి యూజ్ చేసే బదులు ఇది రీసైకిల్డ్ సోర్స్ నుండి యూజ్ చేయడం వల్ల మనం మన న్యాచురల్ ఏదైతే ఎన్వైర్న్మెంట్ ఉంటుందో మనము వీఆర్ ప్రిజర్వింగ్ ఇట్. ఓకే, సో ఆ విధంగా మనం దీన్ని యూటిలైజ్ చేయవచ్చు ఫర్ కాంక్రీట్. అది కాకుండా ఈ శాండ్ అనేది మనము ఫర్ ప్లాస్టరింగ్ పర్పస్ అండ్ మనకి కాంక్రీట్లో మిక్స్ చేయడానికి కూడా వీ కెన్ యూజ్ దిస్ శాండ్. ఓకే, సో న్యాచురల్ సోర్సెస్ని అవాయిడ్ చేయడానికి వీఆర్ యూజింగ్ దిస్. అంటే పెద్ద పెద్ద ఇల్లు కట్టడానికి కుదురుతుందా, లేదంటే ఈ రోడ్ల నిర్మాణానికి సరిపోతుందా? రోడ్ల నిర్మాణానికి పెద్ద పెద్ద ఇల్లుల కూడా మనము యూజ్ చేయవచ్చు, కానీ నాట్ ఎగ్జాక్ట్లీ కాంక్రీట్ స్లాబ్కి కానీ పిల్లర్స్కి కాదు. దాని బదులు మనం ఏదైతే ప్లాస్టరింగ్ పర్పస్ బ్రిక్స్ పెట్టాక బ్రిక్స్ మధ్యలో ఏదైతే కలుపుతామో అండ్ బ్రిక్స్కి ఏదైతే ప్లాస్టరింగ్ చేస్తామో వాటికి మాత్రం ఇది యూజ్ చేయవచ్చు. లోడ్ బేరింగ్ స్ట్రక్చర్స్కి యూజ్ చేయకూడదు. ఎందుకంటే అంటే దేర్ ఈస్ బయస్డ్ ఒపీనియన్, కానీ లోడ్ స్ట్రక్చర్స్కి మాత్రం ఇది యూజ్ చేయొద్దంటారు. అంటే ఓన్లీ షోయింగ్ కాదు. బేసికలీ మనము లోడ్ బేరింగ్ అంటే మనం కాంక్రీట్ స్లాబ్స్ అంటున్నాం, కాంక్రీట్ పిల్లర్స్ అంటున్నాం. ఓకే, అవి కాకుండా మనము ఫ్లోర్ వేయడానికి మళ్ళీ బ్రిక్స్ కట్టాలి కదా, బ్రిక్స్ కట్టినాక ప్లాస్టరింగ్ చేస్తాం కదా, వాటికి మాత్రమే ఇది యూజ్ చేయాలి. మనం చూస్తున్నాం పూర్తిగా ఇది ఏదైతే చిన్న చిన్న ఈ కంకర రాళ్ళు కూడా మనకు రీసైక్లింగ్ ద్వారా ఇది మళ్ళీ యూజ్ చేసుకునేందుకు వీలుగా ఇవి మెటీరియల్ అంతా కూడా మనకు మళ్ళీ అకరొస్తున్న పరిస్థితి కనిపిస్తూ ఉంది. ప్రతిదీ కూడా పెద్ద పెద్ద బండరాళ్ళను సైతం కూడా క్రష్ చేసి ఇలా మళ్ళీ రీసైక్లింగ్ యూజ్ చేసుకునేందుకు వీలుగా చేస్తున్నారు. మరోవైపు ఇక్కడ ఇసుక కూడా మనం చూస్తున్నాం. ఈ ఇసుకను కూడా ఇది ప్లాస్టరింగ్ చేసేందుకు వీలుగా కూడా ఈ ఇసుక అంతా కూడా మనకు మళ్ళీ సిద్ధమైన పరిస్థితి కనిపిస్తుంది. ఏదైతే ఇంతకుముందుకు భవన నిర్మాణ వ్యర్థాలు ఏదైతే ఉంటుందో అదంతా కూడా దేనికి పనికిరాదు అని చెప్పుకోవడానికి ఉండేది, కానీ ఇప్పుడు ప్రతిదీ కూడా యూజ్ అవుతుంది, ప్రతిదీ కూడా రీసైక్లింగ్ ద్వారా దాన్ని మళ్ళీ వాడుకోవచ్చని ఈ రీసైక్లింగ్ ద్వారా మనకు తెలుస్తున్న పరిస్థితి కనిపిస్తూ ఉంది. పూర్తిగా గ్రేటర్ హైదరాబాద్ వ్యాప్తంగా కూడా ఈ భవన నిర్మాణ వ్యర్థాలకు సంబంధించి ఒక ఏదైతే సమస్య ఉందో నాలాలు కానీ చెరువులో కానీ
అలాగే మురికి కాలువలో కానీ ఎక్కడికక్కడ వేస్తుండడంతో వర్షాలు వచ్చినప్పుడు నగరం అంతా కూడా నీట మునిగిపోతుంది. ఎందుకంటే నాలాలన్నీ ఎక్కడికక్కడ బ్లాక్ అయిపోతున్న సిచ్యువేషన్ మనం చూస్తూ ఉన్నాం. ఈ నేపథ్యంలో ఇవి మళ్ళీ రీసైకిల్ చేయడం వల్ల చాలా వరకు ఉపయోగపడే పరిస్థితి ఉంటుంది. ఆ సమస్యకు చెక్ పెట్టడంతో పాటు ఈ మెటీరియల్ అంతా కూడా మళ్ళీ రీసైక్లింగ్ చేయడం వల్ల చాలా వరకు ఉపయోగకరంగా ఉంటుంది. మొత్తం మీద ఒక్క దెబ్బకు రెండు పిట్టలు అన్నట్టు భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ వల్ల వర్షాల వల్ల ఏదైతే ఇబ్బందులు తలెత్తాయో వాటికి చెక్ పెట్టడంతో పాటు ఈ రీసైక్లింగ్ ద్వారా ఈ మెటీరియల్ను మళ్ళీ యూజ్ చేసుకునేందుకు వీలుగా జిహెచ్ఎంసీ ఈ ప్లాంట్ను ఏర్పాటు చేస్తుంది. మొదటి విడతలో జీడిమెట్లలో భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్ అనేది త్వరలో ప్రారంభం కాబోతుంది. మరోవైపు నగర నలుమూలలా కూడా 4 భవన నిర్మాణ వ్యర్థాల రీసైక్లింగ్ ప్లాంట్లు ఏర్పాటు చేస్తుంది. ఇది ఎంతగానో నగరానికి ఉపయోగకరంగా ఉండబోతుంది. కెమెరా పర్సన్ కృష్ణమూర్తితో సత్యనారాయణ, టీవీ 5 హైదరాబాద్.